যদি কুনু মানুষ ঘর তনে বারইতে সময় বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ কইয়া ডাইন পাও বার করে, তাইলে ই মানুষটা ফিরিয়া ঘরো আওয়া পর্যন্ত আল্লার বন্দার জিম্মাদারি আল্লায় তান কুদরতি আতর মাঝে রইলে। এই 73 দলর তালিকা আনতে গিয়া আল্লার অলিয়ে নাম ধরি ধরি কইয়া গেছইন, খারিজি, রাফিজি, কাদিয়ানি, শিয়া, মুতাজিলা কইয়া নাম ধরি ধরি 72 দলর তালিকা দিয়া আও কথা আনছইন, যেরা আল্লার রসুলরে আর সাহাবীরে অনুসরণ করিয়া চলবো, এরা অইবো আহলে সুন্নত, এরা অইবো নবীর উম্মত হিসাবে জান্নাতি দল। দু জাহানর বাদশা নবী কামলিওয়ালা উহুদর ময়দানর পরিস্থিতি দেখতে গিয়া নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর গেছে খবর আয়, ইয়া রাসূলুল্লাহ, আপনার চাচা হামজারে শহীদ করা অইগেছে। নবীজিয়ে ফরমাইন, আমার চাচার গেছে লইয়া যাও। আল্লার হাবিব যখন হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহুর কিনারাত যাইন, গিয়া নবীজিয়ে চাইয়া দেখইন হযরতে হামজার বুক ফাড়িয়া কইলজা বার করিয়া খাওয়া অইগেছে। আমার নবীজি বড় কষ্ট পাইন। অউ সময় আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লামে ডাক দিয়া জিকাইন, রে আমার সাহাবী অকল, আমার চাচারে কে শহীদ করছে, আমার চাচারে কে মারছে? সাহাবী অকলে কইল, ইয়া রাসূলুল্লাহ, হিন্দার হরিদা গুলাম ওয়াহশি আপনার চাচারে বর্ষা মারিয়া ই জমিন তনে বিদায় করছে। নবীজিয়ে প্রকাশ্য ঘোষণা করিয়া দিলাইন, ওয়াহশিরে যেন পাইবায়, কুনু কথা নাই, ওয়াহশিরে কতল করিলাইবায়। আল্লার হাবিবর চাচা হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহুর মহব্বতে নবীজিয়ে যখন এমন ঘোষণা করিলাইন, নবীজির সাহাবী অকলে ই ঘোষণা হুনার সাথে সাথে আল্লার হাবিবর কথারে পালন করার লাগি দেওয়ানা। ইবায়দি ওয়াহশির কান পর্যন্ত গিয়া পৌঁছি যায় যে রহমতুল্লিল আলামিনে ঘোষণা করিলাইছইন, যেন পাওয়া অইবো তানরে হত্যা করা অইযাইবো। হযরতে হামজার হত্যাকারী ওয়াহশিয়ে যুদি আইয়া কুনু সময় মাফ চাইলাইন, আপনে নবীয়ে তানরে মাফ করি দিবানি? কিন্তু ই কথাখান যে সাহাবীর গেছে গিয়া কইন, "ভাইরে, আমার পক্ষে সুপারিশ করো", অউ সাহাবীয়ে কইন, "না ভাই, আমি পারতাম নায়, কারণ নবীজিয়ে খুব রাগ করছইন।" শেষমেশ হযরতে সাইয়েদুনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে কইয়াও যখন ব্যর্থ অইযাইন, নিজে নিজে সিদ্ধান্ত নেইন কি, আল্লায় যেখান কপালো রাখছে, যুদি মউত অইযায় তে অইযাইবো। নিজর চেহারারে পরিবর্তন করার উদ্দেশ্যে আল্লার বন্দায় নিজর মুখরে ঢাকিয়া, মুখর উপরে এখান নেকাব লাগাইয়া বা মুখরে আন্দাইর করিয়া আল্লার হাবিবর দরবারো আইয়া, আল্লার হাবিবর খিদমতো আইয়া আরজ করিয়া কইন, "ইয়া রাসূলুল্লাহ, আপনার চিরশত্রু হযরতে হামজার হত্যাকারী ওয়াহশিয়ে যুদি আল্লার হাবিবর আতো আইয়া মাফ চাইয়া ইসলাম কবুল করিলাইন, নবী গো, জানতাম চাইয়ার ওয়াহশির মতো অপরাধীরে কি মাফ করিয়া দেওয়া যাইবো নি?" রহমতুল্লিল আলামিনে ডাক দিয়া কইন, "ও ওয়াহশি, আর তুমারে তুমি লুকাইয়া রাখিও না, আমি বুঝিয়ার তুমি আইছো, যেহেতু কলমার ভিতরে তুমি আশ্রয় লইলিতায়, নিয়ত করিলাইছো, এই খাতিরে, আল্লার খাতিরে, দ্বীনর খাতিরে আমি তুমারে মাফ করিয়া দিলাইলাম।" মনে মনে কইন, "আল্লাহ, আমারে দয়া করি একটা সুযোগ দেও, যে কষ্ট আমি তুমার হাবিবর মনর ভিতরে লাগাইছি, আমি যেন অন্ততপক্ষে ই ভণ্ড নবীগুরে মারিয়া নবীজির মনখানরে আমি আমার উপরে খুশ করতাম পারি।" ঐতিহ্যবাহী বাহাদুরপুর হাফিজিয়া আলিয়া মাদ্রাসার উদ্যোগে আজকের এই জান্নাতি মুবারক মাহফিলের শ্রদ্ধাভাজন সভাপতি জনাব মোহাম্মদ ইদ্রিস আলী সাহেব, মুআজ্জাজ হযরত উলামা একরাম, মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, ছাত্র বন্ধুরা, এলাকার ধর্মপ্রাণ মুসলমান সুশিক্ষিত সমাজ, পর্দার অন্তরালে পর্দানিশীন আমার মা বোনেরা, মহান পরওয়ারদিগারে আলম রাব্বুল ইজ্জতর কুদরতি শানো লাখো কোটি শুকরিয়া। জান্নাতি এক মাহফিলো, বেহেশতর বাগানো জান্নাতি মেহমান অকলর লগে আল্লায় আমরারে দুনিয়াবি সমস্ত কামকাজ, ফিতনা ফাসাদ, বিমার আজার, সমস্ত গুনার তনে হেফাজত করিয়া সুস্থ শরীরে শান্তি মনে দিনদার, মুত্তাকি, পরহেজগার, আল্লাহ প্রেমিক, নবী প্রেমিক, অলি প্রেমিক মানুষ অকলর লগে কোরআন সুন্নার বাগানো, বেহেশতর বাগানো আল্লায় হাজিরি দেওয়ার তৌফিক দিছইন। মন প্রাণ উজাড় করি আল্লার শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। জবান খুলিয়া একবারতা জুরে সুরে কই, আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, মুআজ্জাজ হযরত উলামা একরাম অকলে আপনারার সামনে অত্যন্ত গুরুত্বপূর্ণ আলোচনা ইতিমধ্যে রাখছইন। বিশেষ করি প্রধান অতিথি মহোদয় আপনারার সামনে গুরুত্বপূর্ণ আলোচনা করিয়া আল্লার ওলি আমরারে দোয়া দিয়া গেছইন। আল্লার গেছে ভিক্ষা চাইমু, আল্লায় কবুল করতা। আমরা হতভাগা অকলরে আল্লায় নেক আমলর তৌফিক দিতা, কউক্কা আমিন। আমার ভাই অকল, বন্ধু অকল, পরওয়ারদিগারে আলমে একজন মানুষ জান্নাতি অইতে অইলে যত ধরনর নিয়ামতর দরকার, একজন মানুষ বেহেশতো যাইতে অইলে যে যে নিয়ামতগুলার দরকার, আমরার আল্লায় আমরারে দয়া করিয়া নবীজির উসিলায় প্রত্যেকটা নিয়ামত আমরারে আল্লায় দান করছইন। একটু জুরে কই না, সুবহানাল্লাহ। আসলে কইতাম কিলা, জুরে কওয়ার কথা কওয়া বিবেকে দেয় না, কারণ আস্তা দিন ধরি আপনারা ওয়াজ হুনতে হুনতে ঠান্ডার মাঝে বইতে বইতে জান তিত্ত অইগেছে। অলা নায় নি সাব অকল? জি অয়, অলা। কারণ দুরুদ শরীফর আওয়াজে বুঝা গেছে রাইত 3:30 বাজের, একদিকে পেটর ভুক, অন্যদিকে ঘুম, দুইটায় ধাক্কা লইছে। এটা আমার অনুরোধ থাকবো, বইছইন হিসাবে অন্তত পক্ষে দুই চাইর কথা মাতইন জানো। কারণ ওয়াজ তো আলহামদুলিল্লাহ যা হুনার হুনছইন। আর যেহেতু নিজে বইছি, আল্লার পাক কালাম তনে এক টুকরা আয়াতে কারিমা পড়ছি, আল্লায় তৌফিক দিলে কিছু মাতার ইচ্ছা রাখি। সম্মানিত হাজিরিন, সুবহানাল্লাহ, আলহামদুলিল্লাহ, নাউজুবিল্লাহ, মাশাআল্লাহ, ইতা একটু মন তনে পড়ইন জানো। একটু আগে অনো সাবে কইয়া গেছইন যে দোয়ার মাঝে মাঝে আমিন খান কইন জানো। কারণ আমরা অনেক জিনিস যেগুলা আমরার জীবনর সবসময় দরকার, প্রত্যেকটা মুহূর্তে মুহূর্তে দরকার, আর এই জিনিসগুলা যদি আমরা সময় মতো, সেন্টার মতো আমরা ইগুলা কাজো লাগাইতে পারি, যে কথা যেনো লাগানির দরকার ইখান যদি লাগাইতে পারি, তাইলে ইগুলাও আমরার আমলনামাত এবাদতি হিসাবে লেখা অইবো। কউক্কা সুবহানাল্লাহ। ই কথা কওয়াত গেলে আরেক দুখ আইবো ভিতরে। কিতা দুখ? বলে, কইতাম যেন ই কথা, ইখান কুন জাগাত খানো কুনখান সেট অয়, অখানো অনেক মুসলমানে জানি না। বেজার অইন না জানো। সুবহানাল্লাহ কুন জাগাত, নাউজুবিল্লাহ কুন জাগাত, মাশাআল্লাহ কুন জাগাত, তাবারাকাল্লাহ কুন জাগাত, আলহামদুলিল্লাহ কুন জাগাত, অনেক মুসলমানে আছে মাত্তা নাই। কউক্কা জানইন? জানইন? জানইন। Yes, no, very good, কিন্তু জানে। ইগুন আরবার লাগাইতো পারবো, অনেক জাগা আছে, হে বেটা গেট্টারি লাগাই দিবো ইগুন। হাছা করি কউক্কা জান, আস্তা দিন yes, no, very good, আস্তা রাইত গুড নাইট। সারা রাইত গুড নাইট কইয়া চিক দিলে নেকি কত অইবো তো? আল্লাহ, আস্তে একটু জবান খুলি মাতউক্কা, নেকি অইবো তো? হাছা করি কউক্কা জান, একবার যদি আমি আলহামদুলিল্লাহ পড়ি, নেকি অইতো নায়? কতটা নেকি? লে একবার আলহামদুলিল্লাহর বিনিময়ে 80টা নেকি। না, জুরে কইতে অইবো, সুবহানাল্লাহ। একবার আলহামদুলিল্লাহর বিনিময়ে কতটা নেকি? 80টা। খালি নেকি দিয়া শেষ নায়, 80টা নেকিও দেওয়া অয় বন্দার লাগি। জান্নাতর আটখান দরজা খুলিয়া আল্লায় অপেক্ষা করইন, "গুলাম, তুমার লাগি সব দরজা খুলা, যেবায় ইচ্ছা অউবায় আমি আল্লার জান্নাতো ঢুকো।" ই জাগাত আস্তা দিন, "Thank you very much, thank you, okay, fine." অইছে? মাত্তারা অইবো? কুনু লাভ অইতো না। আমরা তো খালি উল্টামি তাগুয়াই। যেনো মিছিল দিলে, যেনো তকবির দিলে নেকি অইবো, ই তকবিরও নাই, যেকটাত দিলে গুনা অইবো, ইগুত আছে। অউ যেন বিশ্বকাপর ঠেলা গেছে, কতগিয়ে রোডো বারইয়া মিছিল দিছে। মাত্তা নাই, কারণ উপরে পড়ি যিবো। দিছে নি বউত মুসলমানর পুয়ায় তকবির? দিছে। নির্বাচন আইলে পুয়ায় বাপর তকবির দের। মানষে কইরা, "তুমার ভাই আমার ভাই", হে কয়, "অমুক ভাই, অমুক ভাই।" বুলে, "বেটা, তোর ভাই নায় বে, বাপ।" বুলে, জুশো উঠিয়া খেছিয়ার। বেজার অইন না জানো, ইলা অনেক মিছিল অয়নি? অয়। আস্তা দিন নির্বাচনর মিছিল, আস্তা দিন গানর মিছিল, আস্তা দিন খেলার মিছিল দেখবা, কুনু ফায়দা আছে? বরং গুনা। মাতউক্কা, বরং কিতা? গুনা। আপনে যুদি আল্লাহু আকবরর ধ্বনি একবার তা আল্লারে খুশ করার লাগি যুদি কইলাইন, অইতো পারে কিয়ামতর ময়দানো এক আল্লাহু আকবরর উছিলায় আল্লায় আপনারে জান্নাতো দিতে পারে। ই বিশ্বাস আল্লার উপরে রাখার দরকার আছে নি না নাই? জুরে কউক্কা, আছে নি? এর দায় দয়া করিয়া দুনিয়াবি ইতা সবতা ফালাইয়া আল্লারে খুশি করার লাগি জীবনর প্রত্যেকটা মুহূর্তে, প্রতিটা কাজে যেকটা যেন লাগানির দরকার, যেকটা যেন সেট করার দরকার, ওগুলা আমরা সেট করার অভ্যাস করা উচিত। খুব কষ্ট লাগে যে আমরা অনেক মুসলমান নাউজুবিল্লাহ কেনে পড়ইন, মাশাআল্লাহ কেনে পড়ইন, ইনশাআল্লাহ কেনে পড়ইন, অনেকে জানি না। আল্লার ওয়াস্তে ওগুলা জানার চেষ্টা করতাম আর সময় মতো লাগানির চেষ্টা করতাম। লাভ অইবো না ক্ষতি অইবো? এর দায় আমরা সবে কই ইনশাআল্লাহ। ইনশাআল্লাহ অর্থ কিতা? ইনশাআল্লাহ অর্থ কিতা? আল্লাহ চাহে তো, আল্লায় যুদি ইচ্ছা করইন তে আমি ইখান করমু। আলহামদুলিল্লাহ। আমার মাত বুঝা যার নি? অউ ইনশাআল্লাহ কুন সময় লাগাইন অনেক মুসলমানে জানে না, বেজার অইন না জানো আমার ই মাতে। আর বেজার অইগেলেও কিছু করতাম পারতাম না, কারণ অনেক মুসলমানর পুয়ায় ইনশাআল্লাহ কুন জাগাত লাগাইন জানে না। ও ময়না চা আনিস না। আমি কিন্তু মাহফিল শেষ নি না আছে? আচ্ছা, শিন্নি আছে। আচ্ছা। আমার ভাই অকল, বন্ধু অকল, একজন মুসলমানে ওয়াদা করলে বা কুনু শুভ কাজর উদ্দেশ্যে বের হলে বা কুনু শুভ কাজ পাইবার উদ্দেশ্যে আল্লার বন্দায় যুদি কুনু জিনিসো হাত দেয়, তখন এই মুসলমানর উচিত অইলো ইনশাআল্লাহ কইয়া ই কাজটার উদ্দেশ্যে বার অইতাম। একজনর লগে ওয়াদা করলে, ওয়াদা করতে গিয়া কইতাম, "ইনশাআল্লাহ আমি আইমু" বা "আমি ইনশাআল্লাহ ই কাজো রাজি আছি।" মাতইন না, বড় কষ্ট লাগে। ইনশাআল্লাহ খান কইতাম, অনেক মানুষে জানে না, সংক্ষেপে ই জিনিসটা মনো রাখইন জানো। সাপোজ আমারেও যুদি আজকে প্রিন্সিপাল বা সুপারিনটেন্ডেন্ট হুজুরে কইছইন, "ভাই, দাওয়াতটা রাখো," আমি কইছি, "আলহামদুলিল্লাহ, ইনশাআল্লাহ আমি অত তারিখ আইমু।" কয়টার সময় আইবা? ইনশাআল্লাহ 11টার দিকে আইমু। মাতখান বুঝইন যান। আল্লায় না করউক যুদি এখন কুনু কারণে আমি আইতাম না, আপনারা বেজার অইলা অনে, গালিয়াইলা অনে, সবতা হাছা, কিন্তু আমার গুনা অইলো না অনে। আমার কিতা অইলো না অনে? কউক্কা, আমার কিতা অইলো না অনে? গুনা অইলো না অনে, কারণ আমি ওয়াদা দিতে সময় কইছি, "ইনশাআল্লাহ আমি আইমু।" আমার কথা আমি বুঝাইতে পারছি নি? এর দায় যেন যেকটা লাগানি লাগে, এগু লাগাইতে অইবো। আলহামদুলিল্লাহ মানে আল্লার প্রশংসা, সমস্ত আল্লার। আমরা ইখান স্বীকার করতে অইবো, জগতর মাঝে এক নম্বরে প্রশংসা কার? জুরে কউক্কা কার? আইজকাইল তো আমরার দেশো তেলর দাম বাড়ছে, এমনে বাড়ছে না, কিছু মানষর ফামে তেলর দাম বাড়াইছে। গালিয়াইবা বাবাইয়ে। আমরার দেশর কিছু মানষে এমন অযৌক্তিক ফাম দেওয়া শুরু করে, যেটা ফামে গিয়া সবটার দাম বাড়ি গেছে। যেগুর করেদি যেখান লাগাইল নায়, ওখান লাগাইল। যেগু যেখানর যোগ্য নায়, এর চেয়ে তিন অতখান লাগাইয়া হয়। আপনারা ইতা সারা জানইন। কিন্তু সত্যি করি কউক্কা চাই, ই জগতো যদি প্রশংসা করতে অয়, তে এক নম্বরে এক মুমিন মুসলমান হিসাবে আমি কার প্রশংসা করমু? মাতউক্কা কার? কেনে? রাব্বুল আলামিন। আলহামদুলিল্লাহি রাব্বিল, এইন অইলা গোটা সৃষ্টি জগতর প্রতিপালক। জুরে কইন সুবহানাল্লাহ। এর দায় ই আল্লার প্রশংসা করলে আল্লা বেজার না খুশ? খুশ অইলে আপনার আমার লাভ না ক্ষতি? লাইন শাকারতুম লা আযিদান্নাকুম। বন্দা, তুমি আল্লার শুকরিয়া আদায় করো, আল্লায় ওয়াদা দেইন, তুমি আল্লার শুকরিয়া আদায় করবায়, আল্লায় তুমার লাগি নিয়ামতরে বাড়াইয়া দিবা। এর দায় দয়া করি, যে অবস্থায়, যে হালতে আল্লায় আপনারে আমারে রাখে, ই অবস্থার উপরে আমরা কার শুকরিয়া আদায় করতাম? আল্লার। সুবহানাল্লাহ কুন সময় পড়তাম? সুবহানাল্লাহ পড়তাম আশ্চর্য হওয়ার মতো, অবাক হওয়ার মতো এমন কুনু কাজ, এমন কুনু কথা, এমন কুনু জিনিসর সংবাদ আমি মুসলমানর কর্ণগোচর অইলে, আমার কানো আইলে, তখন আমি আল্লারে স্মরণ করিয়া ইখান বিশ্বাস রাখতাম যে দুনিয়ার মানুষর দ্বারায় যেটা সম্ভব না, ইখান সম্ভব কার লাগি? বড় করি কউক্কা, কার লাগি? আল্লাহ, সুবহান অর্থ কিতা? সুবহানাল্লাহ অর্থ কিতা? মহাপবিত্র। সুবহানাল্লাহ। মহাপবিত্র কে? আমার আল্লাহ। পুত পবিত্র কে? আল্লাহ। সম্পূর্ণ নিষ্কলঙ্ক কে? সব জাতর জিনিস তনে নিষ্কলঙ্ক, কুলুষমুক্ত অইলা একমাত্র আমার আল্লাহ। যেখান দুনিয়ার মানষর দ্বারায় সম্ভব না, ইখান আমার আল্লাহর লাগি। মাতউক্কা, ইখান আমার আল্লাহর লাগি। এর দায় কুনু মুসলমানে যে সময় আশ্চর্য হওয়ার মতো কুনু বিষয় তার কানো আইবো, অথবা দেখবো, অথবা ছইবো, যে কুনু বিষয় অবাক হওয়ার মতো অবিশ্বাস্য কুনু বিষয় যখন প্রকাশ অইবো, তখন মুসলমানর জবান দিয়া বার অইবো, "সুবহানাল্লাহ।" ইখান দুনিয়ার মানষে নায়, আমার আল্লায় চাইলে এমন করানি লইতা। কউক্কা, আমার আল্লায় চাইলে ঘটাইতা। হউক আল্লায় ঘটাইছইন, না হয় আল্লায় কেউরে দি ঘটানি লইছইন। আমার কথা বুঝইন নি সাব? আমরার এলাকা, আপনারার এলাকাত জুড়িত বিল্ডিং আছে, 10 তালা বিল্ডিং তনে যদি একজন মানুষ ফাল মারি পড়ে, তে ই মানুষ সুস্থ রইবো তো? মাতইন না কি ভাই, রাগ করি আই না কিতা বুঝি না। না করি ইচ্ছুন পারতো না। মুল্লা ছিলে মরি গেল, মাতিও না, চাইও মাতি ভাই। মুখর হিসাব একদিন অইবো, কারণ ই মুখরে কুনবায়দি লাগাইয়ার ইখানো আল্লায় কুরআন শরীফো গাইয়া দিছে। সূরা ইয়াসিনো ই আয়াত আছে, "আল-ইয়াউমা নাখতিমু আলা আফওয়াহিহিম", একদিন ই মুখো আল্লায় তালা লাগাইবো। এর দায় কুনবায়দি কতখান মাতিছইন না মাতিছইন, ইখানো হিসাব অইবো হাশরর দিন। আল্লাহ আস্তে জবান খুলিয়া মাতইন যান। 10-20 তালা বিল্ডিংর উপরে তনে পড়লে সুস্থ রইবা তো? বিমান তনে পড়লে আস্তা রইবা তো? মাতউক্কা? চান্দ তনে পড়লে তুকাইয়া মিলবো তো? চামড়াও মিলতো না। তা হাছা করি কউক্কা যাইন, এক মানুষ 10 তালা উপরে তনে পড়লে আত পা বালা রয় না, এক মানুষ বিমান তনে পড়লে সুস্থ থাকে না, এক মানুষ চান্দ তনে পড়লে ইগুরে কিচ্ছু হাড্ডি গুড্ডি তুকাইয়া মিলতো নায়। আদম আলাইহিস সালাম আর হযরত হাওয়া যেন আল্লায় বেহেস্ত তনে ফালাইছলা দুনিয়াত, এনতানর আত পা কেমন ভাঙছিল? মাতইন না বাবা। লে খুব কান্দা তনে ফালাইছইন তো। জি? খুব কান্দা তনে ফালাইছইন। আচ্ছা, আচ্ছা। রাসূলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, জমিন তনে আসমানর দূরত্ব অইলো 500 বছরর রাস্তা। সুবহানাল্লাহ কইতা নায় নি? কয়শো বছর? বিমান দৌড়াইয়া, বিমানো সারা বিমানো লেফটিনে উফটিনে ফুয়েল হারাইলো, এর বাদেও আগুয়াইতো নায়। বিমান সারা লোড করিয়া টায়ারর ভিতরে যদি তেল হারাইয়া যায়, এর বাদেও গিয়া বিমান কান্দা ভিড়তো পারতো নায়। আলোর গতিতে 500 বছরে বিমান যতখান যাইবো, একটা আলো 500 বছরে যতখান দূর অই যাইবো, নবীজিয়ে ফরমাইন, জমিন তনে আসমানর দূরত্ব 500 বছরর রাস্তা। এখন আলো কেমন গতিতে চলে, ইখান পরীক্ষা করইন জানো, অনো কারেন্টর বাত্তি নিবাইয়া কয় ঘন্টা বাদে আপনারার মুখ আন্দাইর অইবো? বাত্তি লিবতে দেরি অইবো, ই জাগা আন্দাইর অইতে দেরি অইবো নি? আরবার বাত্তি জ্বালতে দেরি অইবো, আপনারার মুখ দেখতে অসুবিধা অইবো নি? একটু বিবেকরে জিকাইন যান। হউ চান্দর মাঝে খান্নি আগলা দে, শত শত মাইল উপরে, যেমনে আগলা দে, সেকেন্ডর লগে আপনার মুখো ছায়া পড়ে। আবার যেমনে হরি যায়, তখন সাথে সাথে আপনার মুখ আলোকিত অই যায়। তো বুঝা গেল খুব দ্রুত গতিতে চলে। পৃথিবীর সবচেয়ে দ্রুতগামী যে জিনিস, ইকটার নাম অইলো আলো। ইকটার নাম কিতা? একটা আলোর গতিতে 500 বছরে যতখান দূরই যাইবো, আসমান তনে জমিন অতখান দূরই, সাত আসমানে 5 সাতা 3500, 3500 বছর। নবীজিয়ে ফরমাইছইন, এক একটা আসমান গাড়ি অইলো আরো 500 বছরর রাস্তা। এক একটা আসমান গাড়ি অইলো আরো 500, না একেবারে টিস্যু লাখান পাতলা। আহা। 5 সাতা 3500, 5 সাতা 3500, 3500, 3500, 7000 বছরর রাস্তা বাদে গিয়া পাইলা সিদরাতুল মুনতাহা। এর বাদে তো বউত উপরে গিয়া হারলে আল্লার আরশ, ইতা বউত পরর কথা। আল্লায় যেন জান্নাত তনে আদম হাওয়ারে দুনিয়াত ফালাইলা, আদম আলাইহিস সালামরে ফালাইলা, অউ আমরার শ্রীলঙ্কাত, আমরার দেশর হগালাত ইন্ডিয়ার, ইন্ডিয়ার হগালাত শ্রীলঙ্কা। শ্রীলঙ্কার সরন্দ্বীপ ফালাইলা হজরত আদম নবীরে, আর হজরত হাওয়ারে আল্লায় ফালাইলা সৌদি আরবর জিদ্দাত। দুইজনর শরীল আস্তা রইছিল নি? মাত্তা নায়। ফাউ একদম ভাঙছিল নি? বলে, "না, ভাঙছে না।" আদম আলাইহিস সালামর জীবনীত আনছইন। আদম আলাইহিস সালামে, আল্লার নবী আদম আলাইহিস সালামে সরন্দ্বীপ তনে, শ্রীলঙ্কা তনে ফাওয়ে আটিয়া 20 বার আল্লার বাড়ি মক্কা শরীফ তওয়াফ করছে। অউ যে বিষয়টা, 20 তালার উপরে তনে আব্দুল আহাদ পড়লে বা আস্তা থাকি না, বিমান তনে পড়লে বাঁচবার সন্দেহ নাই। আসমানর কান্দাত নায়, বউত নিচে চান্দো তনে পড়লে তুকাইয়া হাড্ডিও মিলতো নায়। ইটা দুনিয়ার মানষর লাগি সম্ভব নায়। কিন্তু আল্লায় জান্নাত তনে আদম হাওয়ারে ফালাইছইন, কিন্তু এরা সুস্থ রইছইন নি না রইছইন না? মাতউক্কা। অউ এর নাম অইলা আল্লাহ, আর এইন অইলা সুবহান। এইন পুত পবিত্র, এইন মহাপবিত্র। ই আল্লার দ্বারা ই ঘটনা ঘটানি সম্ভব নি না সম্ভব নায়? জুরে কউক্কা, আল্লার দ্বারা ই কাম করা সম্ভব নি না সম্ভব নায়? ইখান আল্লায় ঘটানি লইছইন। কিয়ামত পর্যন্ত মানুষর সব প্রশ্নর উত্তর আল্লায় সূরা বনি ইসরাইল মেরাজর ঘটনা দিয়া আল্লায় জানাইয়া দিলাইছইন যে আশ্চর্য বিষয় আদি আইলে তুমরা সুবহানাল্লাহ পড়িও। কারণ কিতা? মানুষ সৃষ্টি তনে কিয়ামত পর্যন্ত ইলা আশ্চর্য ঘটনা আর ঘটছেও না, কিয়ামত পর্যন্ত ঘটতেও নায়। সবচেয়ে আশ্চর্য ঘটনা অইলো মেরাজর ঘটনা। নবীরে আল্লায় জমিন তনে উঠাইয়া, সাত আসমান পাড়ি দিয়া, নূরর 70,000 পর্দা, এক একটা পর্দার দূরত্ব 70,000 বৎসরর রাস্তা। এর বাদে লামাকাম, এর বাদে নূরর সমুদ্র, এর বাদে নবীজিয়ে ফরমাইন, আল্লার আরশে আজিম আমি নবীর চকুত ভাসিয়া উঠছে। কতদিনে সফর করছইন? লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। আল্লায় কইন, আমি সুবহানাহু ওয়া তাআলা, আমি পবিত্রতা, আমি মহাপবিত্র আল্লায় আমার গুলাম বান্দারে এক রাইতকুর সামান্য সময়কুর ভিতরে মসজিদে হারাম তনে মসজিদে আকসা, মসজিদে হারাম মক্কা শরীফ, বায়তুল্লাহ শরীফ আর মসজিদে আকসা অইলো ফিলিস্তিন, বায়তুল মুকাদ্দাস। যে বায়তুল মুকাদ্দাস তনে মক্কা শরীফ আইতে আর যাইতে, যাইতে 1 মাস, আইতে 1 মাস, 2 মাস সময় লাগতো। হি সময় আল্লায় কইন, এক রাইতকুর সামান্য সময়কুর ভিতরে আমার বন্দারে আমি সফর করাইছি। দুনিয়ার কুনু আকলমন্দর আকলে ধরতো নায়। 2 মাসর রাস্তা এক রাইতেও নায়, এক রাইতকুর সামান্য সময়কুর ভিতরে। এর বাদে শেষ নি? বুলে, জি না। আল্লাযী বারাকনা হাওলাহু লিনুরিয়াহু মিন আয়াতিনা ইন্নাহু হুয়াস সামিউল বাসির। আল্লায় কইন, আমার গুলামর চতুর্পাশে আমি বরকতপূর্ণ করছি, আমার বন্দারে আমি দর্শন করাইছি, দেখানি লইছি, আমি আল্লার কুদরতি নিদর্শন অকল আমার গুলামরে আমি দেখাইছি। জুরে কইন সুবহানাল্লাহ। মাত বুঝরানি? আল্লার রসুলে ফরমাইন, যে সময় জিব্রাইলে বুরাক তনে, বুরাক আর জিব্রাইল বিদায় লইলিলা, আল্লার এক নূরর বাহন আমার গেছে আইলো, সিদরাতুল মুনতাহাত গিয়া, ইকটার নাম অইলো রফরফ। ইটার নাম কিতা? রফরফ। হউ রফরফে চড়িয়া নবী গেলা আল্লার পবিত্র দরবারো। সুবহানাল্লাহ। এখন সারা পৃথিবীর বিজ্ঞানী অকল জমা অইয়া যুদি কইন বুলে ইখান মানার জুকা নাই, তারা অস্বীকার করিলাউক, আপনে আমি এক মুসলমান হিসাবে ইখান মানমু নি না মানতাম নায়? আত তুলিয়া কউক্কা, মানমু নি না মানতাম নায়? কেনে, ই ঘটনা ঘটাইছইন কে? সোনা ভাই, এন্নু জুরে কই, ই ঘটনা ঘটানি লইছইন কে? আল্লায় তার এক গুলামরে দি ঘটনা ঘটানি লইছইন। আল্লায় তার পিয়ারা হাবিবরে দি ঘটনা ঘটানি লইছইন। এর দায় ই আল্লাহ অইলা মহাপবিত্র। জুরে কইন সুবহানাল্লাহ। আমার ভাই অকল, বন্ধু অকল, আমরা সময় সময় সুবহানাল্লাহ, আলহামদুলিল্লাহ, নাউজুবিল্লাহ, মাশাআল্লাহ, ইনশাআল্লাহ, অগুলা যেন আমরা আমল করতে পারি, আল্লায় আমরারে তৌফিক দিতা কউক্কা, আমিন। ছোট একটা আমল আমার বন্ধু অকল মনো রাখইন জানো, কারণ বর্তমান সমাজো সবচেয়ে বেশি অ্যাক্সিডেন্ট বাড়ছে। আইজকেও একটা অ্যাক্সিডেন্ট রাস্তাত দেখিয়া আইছি। এই বাড়ানির পিছনে বা অ্যাক্সিডেন্ট অওয়ার পিছনে যথেষ্ট দায়ী আমরা, কারণ বেশিরভাগ মুসলমান আমরা ঘর তনে বারইতে সময় আল্লার নাম লইয়া বারই না। বেজার অইন না জানো, অধিকাংশ মানুষ ঘর তনে বারইতে ফোনে ফোনে বারয়। হমুকে বার চাইরা যাইতাম গি, ঘরো ডাকরা, "ম্যাডামে ভাত খাইয়া যাও।" ইলাও আছে বেটার ফোনো রাগ উঠি উঠি, "তুই সারা খাইলাইস গো, আমি যাইয়ার গি।" কউক্কা, ইলা মুসলমান আছে না নাই? আছে। রাগ করি বারর, গালিয়াইয়া বারর ঘর তনে। অ্যাক্সিডেন্ট আমার লাগি, আমি খাইছলতে বিপদ আনিয়া। যদি কুনু মানুষ ঘর তনে বারইতে সময় "বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ" কইয়া ডাইন পাও বার করে, তাইলে ই মানুষটা ফিরিয়া ঘরো আওয়া পর্যন্ত আল্লার বন্দার জিম্মাদারি আল্লায় তান কুদরতি আতর মাঝে লইলে। জুরে কউক্কা সুবহানাল্লাহ। যদি কুনু মানষে ফজরর নামাজ পড়িয়া "লাকাদ জাআকুম" তিলাওয়াত করে, মাগরিবর নামাজ পড়িয়া "লাকাদ জাআকুম" তিলাওয়াত করে, তাইলে ই মানুষর লাগি রাইত এবং দিন 24 ঘন্টার লাগি আল্লায় ই মানুষরে বিপদ আপদ, বালা মুসিবত, অ্যাক্সিডেন্ট, জিন্নাত ইনসানর সমস্ত শরারতি তনে আল্লায় হেফাজত করে। অতা ছোট ছোট কিছু আমল আমরার জীবনে লগ ধরাইতাম, আল্লায় আমরারে তৌফিক দিতা, কউক্কা আমিন। ধর্মাবলম্বী অনেক কোয়ালিটির মানুষ আছে। আল্লায় আমরারে জান্নাতো দিবার লাগি আল্লার ইচ্ছায় আমরারে আল্লার মনোনীত ধর্ম ইসলাম ধর্ম দান করছে। ইখান হাসানি না হজরতে বিলাল রাদিয়াল্লাহু তাআলা আনহুর লাখান আপনে ইসলামর লাগি কষ্ট করছইন? মাতউক্কা। হজরতে আব্দুল্লাহ জুলবাজাদাইন রাদিয়াল্লাহু তাআলা আনহুর মতো আপনে দেশ খেশ, বিবি বাচ্চা, আপনজন ফালাইয়া দেশ ত্যাগ করছইন? তাইলে তো আমরারে আল্লায় সহজে ইসলাম ধর্ম দান করছে। সুবহানাল্লাহ। অউ যে করোনাকালীন সময়ে অটো পাস, মাত্তা নাই। স্কুল মাদ্রাসার বউত ছাত্রইন্তে অটো পাস করছইন না নি, অটো পাস। পড়াও নাই, লেখাও নাই, পরীক্ষাও নাই, কিচ্ছু নাই, কয়েকদিন বাদে পাস। ইগুর নাম কি জাত pass? Auto pass. আল্লায় আমরারে অলা অটো ইসলাম দান করিলাইছইন। জুরে কইন সুবহানাল্লাহ। 3 নম্বরে, ই জমিনর মাঝে আল্লায় মানবকুলো জন্ম দিয়া ইসলাম দিলাইলেই শুধু আমি জান্নাতি, ইলা কুনু কথা নায়। কথাখান বুঝইন জানো। কারণ ইসলামর ভিতরে বউত কোয়ালিটি আছে নি না নাই? মাত্তা নাই? আছে। ইসলামর ভিতরে বউত মুসলমান আছে উবাইয়া পেশাব করে। মাইগো, ইখান কইলেও আসি দিবা আপনারা। আমি প্রায় জাগাত কই, অনেক জাগাত আমি কই, বুলে, "এটা কুত্তা, এটা কুকুর বালা, ই মুসলমানর হুয়া তনে যেগিয়ে যেছাখানো উবাইয়া পেশাব করে।" আপনে বেজার অইতা পারইন। এটা কুকুররে জিকাই বুলে, "ও কুকুর, তুই যেছাখানো উবাইয়া পেশাব করস নি আর যেছা লাখান করস নি?" কুকুরে কইবো, "আমি যেছাখানো উবাইয়া পেশাবও করি না, যেছা লাখানও করি না। আমি যেছাখানো উবাইতাম না, আমার উবাইবার সেন্টার পাইলে আমি উবাইমু।" হে বেটা ওয়াল দেখলে উবাইবো, বিন্না ছবি গাছপালা দেখলে উবাইবো, আর পেশাব করতে সময় এক ঠেং তুলিয়া ডিজাইন করি করবো। কিন্তু বউত মুসলমানর হুয়া আছে, হে ইতা কিচ্ছুত নাই। আল্লার ওয়াস্তে বেয়াদবি মাফ করইন জানো, ইলা মুসলমান আছে নি না নাই? মাতউক্কা, আছে নি? তে হিসাব করলে কুকুরর চেয়ে ই মানুষটা বালা না খারাপ অইতা? হ্যাঁ, খারাপ। কারণ কুকুরে তার আইন মানে, কুকুরে তার ডিজাইন ঠিক রাখিয়া করে, মুসলমানর হুয়া ডিজাইনটাও ঠিক রাখে না। নাউজুবিল্লাহ। মুসলমানর মাঝে অনেক কোয়ালিটির মানুষ আছে, যে বেটা নিজে মুসলমান দাবি করে, অথচ আল্লার রসুলর কুনু একটা বিষয়রে তার গেছে মূল্যবান মনে করে না। আমি অবাক অইছি। আইজকে সকালে না গত রাত্রে আমারে একজন মানষে একটা মোবাইলো একটা ভিডিও দেখাইল। আমরার দেশর খুব নামি দামি এক নাস্তিক, নিজুম মজুমদার, নাম হুনছইন নি? না, মাত্তা না, কারণ ডরাইরা যুদি মারে উড়ে আইয়া। মাতউক্কা, নিজুম মজুমদার ইগু কিতা? কউক্কা, ইগু কিতা? এক নাস্তিক। তারে এক ফুড়িয়ে, এক বেটিয়ে জিকার অনুষ্ঠানো। কর, "আপনার মুখো দাড়ি, আপনে দাড়ি কেনে রাখলা?" মুসলমানর হুয়াতে তো জবাব দিতো না নি, বুলে, "দাড়ি কেনে রাখতাম আরবার, মুসলমান হিসাবে রাখছি, নবীর উম্মত।" মাতইন না? আফসুস। উঠিয়া কয়, "আমারে, অউ করোনাকালীন সময়ে আমি বারইতাম পারছি না, সময়ে দিছে না, এরদায় দাড়ি রাখছি। আমি নবীর সুন্নত বা ধর্মর কুনু বিষয় মনে করি আমি দাড়ি উড়ি রাখছি না।" ই বলদর সামনে শুয়রর গুস্ত আর কুত্তার গুস্ত দিয়া যুদি কয় বুলে, "খা চাইন, কুনটা পবিত্র, কুনটা বালা, কুনটা থুইয়া কুনটা খাইতো?" মাতইন না। কুনটা থইয়া কুনটা খাইতো? কর দাড়ি ইকছাইন হে নবীর সুন্নত বা মুসলমানর ধর্মর কুনু প্রতীক বা পরিচয় হিসাবে রাখছে না। চিন্তা করো। এরদায় মুসলমান অইগেলেগিউ যে একজন মানুষ গেছেগি বেহেস্তো, ইলা কইতা পারতা নায়। কারণ নবীজির হাদিস অনুযায়ী, আপনারা একটা হাদিস জানইন, লম্বা এক হাদিস আল্লার হাবিবর। নবীজিয়ে ফরমাইন, বনি ইসরাইলর মাঝে অইছলা 72 দল, আমার উম্মতর মাঝে অইবা 73 দল। আল্লার দোহাই, কথাখান খেয়াল করি হুনউক্কা। বনি ইসরাইল অইছইন 72 দল, আমার উম্মত অইবা 73 দল, কুল্লুহুম ফিন্নার, সব দল অইবা জাহান্নামী, ইল্লা মিল্লাতান ওয়াহিদা, মাত্র এক দল অইবা জান্নাতি। সাহাবী অকলে জিকাইন, "ইয়া রাসূলুল্লাহ, কুন দল জান্নাতি?" নবীজিয়ে কইন, "মা আনা আলাইহি ওয়া আসহাবি, আমি আর আমার সাহাবী অকল যে দলে, আমি আর আমার সাহাবী অকল যে মতে, আমি আর আমার সাহাবী অকল যে পথে, আমারে আর আমার সাহাবী অকলরে যারা অনুসরণ করিয়া চলবো, এরা অইবো জান্নাতি।" বড় করি কউক্কা সুবহানাল্লাহ। এখন আমরার দেশো যত দলর আলিম আছইন, সবর মাঝতনে, সব দলর আলিম অকলর মাঝতনে, যেইনু আল্লার রসুলরে আর আল্লার রসুলর সাহাবী অকলরে অনুসরণ করিয়া চলবা, এইনু অইবা জান্নাতি দল, আর এর নাম অইবো আহলে সুন্নত ওয়াল, কউক্কা, জুরে কউক্কা, নাম কিতা? আহলে সুন্নত ওয়াল, আহলে সুন্নত ওয়াল। এতে বাকি 72, লে বাকি 72 কেরা আছইন, এরা তুকাইয়া বার করউক্কা। বড় পীর আব্দুল কাদির জিলানী রহমতুল্লাহ আলাইহি তান কিতাব গুনিয়াতুত তালিবিনো 73 দলর তালিকা আনছইন। এই 73 দলর তালিকা আনতে গিয়া আল্লার অলিয়ে নাম ধরি ধরি কইয়া গেছইন, খারিজি, রাফিজি, কাদিয়ানি, শিয়া, মুতাজিলা, কইয়া নাম ধরি ধরি 72 দলর তালিকা দিয়া আও কথা আনছইন, যেরা আল্লার রসুলরে আর সাহাবীরে অনুসরণ করিয়া চলবো, এরা অইবো আহলে সুন্নত, এরা অইবো নবীর উম্মত হিসাবে জান্নাতি দল। শুনা ভাই, এ নজুরে কইতে অইবো সুবহানাল্লাহ। আশ্চর্যজনক অইলো সত্য যে নবীর উম্মত দাবি করিলাইলেও অনেক মানুষ জান্নাতো যাইবার সুযোগ, মাত্তা নায়। এখন আপনার ভিতরে প্রশ্ন আইতে পারে, কাদিয়ানিয়ে নমাজ পড়ে না নি? মাত্তা নায়। কাদিয়ানিয়ে নমাজ পড়ে না? রোজা রাখে না? কুরআন পড়ে না? কুনটা করে না আপনে কউক্কা, আমরার চেয়ে বালা করে। আমরার চেয়ে বালা করে তারার নামাজ, তারার রোজা, তারার ইবাদত, তারার তসবিহ, তারার পরেজগারি দেখলে আপনে তো বনি যিবা যে বুঝা যাইবো আমরার ইতার নমাজও নাই। লেতে তারা বেহেস্তো যাইতো না কেনে? বলে, আমি কইয়ার না রে ভাই, নবীয়ে কইয়া গেছইন 1500 বছর আগে। বলে, কেনে যাইতো না? বলে, না যাওয়ার পিছনে এক কারণ, বউত কারণ, এর মাঝে একটা কারণ, কুরআন শরীফর 6666টা আয়াত অউক আর যতটা আয়াত আছে, প্রত্যেকটা আয়াতরে তারা মানে, কিন্তু একটা আয়াতর একটা অংশরে তারা অস্বীকার করে। আমার কথাখান বুঝা যার নি সাব? সারা কুরআন শরীফ মানে, কিন্তু একটা আয়াতর একটা, কউক্কা, একটা আয়াতর একটা অংশ। মা কানা মুহাম্মাদুন আবা আহাদিম মির রিজালিকুম ওয়ালাকিন রাসূলুল্লাহ। অতখান মানিলছে, কিন্তু শেষ অংশ অইলো খাতামান, কউক্কা, ওয়া খাতামান নাবিয়্যিন। অর্থাৎ আমার নবী অইলা আল্লায় কইরা, ই নবীরে আমি শেষ নবী বানাইয়া পাঠাইছি। বড় করি কইতা নায় সুবহানাল্লাহ। আমি আপনারারে জিকাইয়ার, আমরার নবীর বাদে আর কুনু নবী আল্লায় দুনিয়াত পাঠাইবা? আমার নবীর ধর্ম কিয়ামত পর্যন্ত অইন্য মাঝখানো কুনুখানো বন্ধ অইছে? জি, শেষ। আমার নবীরে আল্লায় শেষ নবী বানাইয়া দিছইন। নবীয়ে ফরমাইছইন, "আমি অইলাম শেষ নবী, আমার বাদে আর কুনু নবী দুনিয়াত আল্লায় পাঠাইতা নায়।" তে তো আমার নবী শেষ নবী, অকটাউ ফাইনাল। মাত্তা নায়। আর ইখান কিতা দি সাবিত? কুরআন দিয়া। দয়া করি জুরে কউক্কা, কিতা দিয়া সাবিত? কুরআন দিয়া, নবীর হাদিস দিয়া। কিন্তু কাদিয়ানি অকলে নমাজ পড়ে, রোজা রাখে, তিলাওয়াত করে, সবতা করে, হজ করে, জাকাত দেয়, কুরবানি দেয়, সবতা ঠিক আছে। কিন্তু একটা কথা কয় যে মুহাম্মাদুর রাসূলুল্লাহ শেষ নবী, তাইন শ্রেষ্ঠ নবী ঠিক আছে, তান নবীর লাখান, তান লাখান ইলা মর্যাদার আর কুনু নবী নাই, ইতা ঠিক আছে, কিন্তু তাইন শেষ নবী ইখান মানি না। তান পরে আরো নবী আইবা, আর এর মাঝে এক নবী অইলা মির্জা গুলাম আহমদ কাদিয়ানি আলাইহিস সালাম। চিনইন নি মির্জা গুলাম আহমদ কাদিয়ানীরে? বেটার বাড়ি কুন জাগাত? পাকিস্তান। পাকিস্তানি বেটির ঘরো নবী অইছিল। অলা বালা নবী মরছিল কানো, ইখান জানইন নি? অউ কইছে আমার ভাই। মরছিল কুন জাগাত? হায়, বাথরুমো নায় বা, কও লেফটিনো। আর নাইলে আরো পুরানা খান কও, টাট্টিত। ইতা হুরু কিন্তু হুনিয়া আসিবা, কইবা, "বেটা, ইতা মাত পায় কইতো।" হউ মুরব্বি অকলরে জিকাও, টাট্টি এক জিনিস। বউত দিন বাদে আইছে লেট্রিন। লেফটিন নায়, শব্দটা অইলো লেট্রিন। লেট্রিন কুনটা? যেগু রিং বানাইয়া অগুর উপরে পাকার সেলফ বওয়াইয়া যেগুত বাথরুম করইন, অগু অইলো লেট্রিন। আর টাট্টি কুনটা? হায় হায়, ইখান ভাঙতে তো রে ভাই গালিয়াই বাইরিমু। টাট্টি অইলো গাত কুদিয়া আর পাতারে বাঁশ এগু ফালাইয়া কুনু রকম কলা গাছর পাতা উতা দিয়া আগলা দিয়া। অনো গিয়া বউত মানষে সিগারেটও খায় রে। হায়, লা হাওলা ওয়ালা কুওয়াতা ইল্লা। আমি অগুইন্তরে বড় ডরাই, কইয়া, আর পাইছে না জাগা। মাতাইয়াও কিতা করতা, তার বেটারও দুষ নাই। একদিন ভাঙ্গিয়া কই দিবো আপনারে, কিতা করুম রে ভাই, অভ্যাস বাদ অইগেছে, ইগু না খাইলে হিগু অইতো নায়। বুঝছইন নি কিতা কইছি? মির্জা গুলাম আহমদ কাদিয়ানী গেছিল, যে নবী, অউ নবী অগু গেছিল, লেট্রিনো নায়, টাট্টিত গেছিল। আর বাঁশ ফালাইল তো। আর মনো করউক্কা অলা শীতর দিন আছিল, কুয়ার দিন আছিল, বাঁশ ইগু পিছলান না খুব শক্ত। যেমনে গিয়া মারছে ফাড়া, এক ফাড়ায় চাচার কল্লা তলেদি দিয়া, ঠেং উপরেদি দিয়া হামাই গেছে অগুর ভিতরে। অউ হনো মালাকুল মউতে তার কারবার বাট্টি করিলিছে। অত বালা নবী, আমি দুইও ভন্ড নবীর কথা মনো অইলে আমি অবাক অই। পয়লাকুর ভন্ড যেগু মরছিল, অলা বেজুইতে মরছিল। পয়লাকুরগুর নাম কিতা জানইন নি? মুসাইলামাতুল কাজ্জাব। আচ্ছা, ইগুর নাম অইলো মুসাইলামাতুল কাজ্জাব। কউক্কা, মুসাইলামাতুল কাজ্জাব। হযরত ওয়াহশী রাদিয়াল্লাহু তাআলা আনহু, হায় হায়, ওয়াহশী রাদিয়াল্লাহু তাআলা নবীজির এক সাহাবী আছলা। ওহুদর ময়দানো রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর চাচা হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহুরে শহীদ করাইয়া প্রতিশোধ লইবার লাগি এক মহিলায়, তাইর নাম আছিল হিন্দা। নামটা কিতা? কউক্কা, নামটা কিতা? হিন্দা, হিন্দা, আবু সুফিয়ানর স্ত্রী হিন্দা। বদরর যুদ্ধো তাইর বাপ ভাই আপনজন অকলরে মারছলা হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহু। বদরর যুদ্ধত টুকরাইছলা। তখন হিন্দার গুলাম আছিল হযরত ওয়াহশী। হিন্দার গুলাম আছলা হযরত ওয়াহশী। তখন হিন্দায় উঠিয়া কইছে, "এ ওয়াহশী, এই বন্দি জীবন বা গুলামি জীবন তনে যুদি নিস্তার পাইতে চাও, তুমার এক সুযোগ আছে।" এ সুযোগ কিতা? বুলে, "তুমি তো খুব বেশি সুলফি উড়াইতায় পারো, বর্ষা উড়াইতায় পারো, তুমার খুব বেশি পারদর্শী তুমি বর্ষা উড়ানিত।" সুলফি চিনইন তো? জাটা নায়, সুলফি। "যুদি তুমি ওহুদর যুদ্ধত মুহাম্মদুর রাসূলুল্লাহর চাচারে যুদি, হামজারে যুদি তুমি হত্যা করতায় পারো, তাইলে তুমারে অউ শর্তে আমি মুক্ত করিয়া দিলাম।" করছে কিতা? আশ্চর্য অইছি আমি বিষয়টা পড়িয়া। একজন মহিলা নাচ বা নাচওয়াল একজন মহিলা নাচ করে, এমন একজন মহিলার মাথার মাঝে কাচর একটা রিং বান্ধিয়া, একটা কাচ বান্ধিয়া, আর অউ মহিলারে নাচো তুলিয়া কইছে যে, "ওয়াহশী, তুমি আতরে সুজা করো।" মহিলা যখন নাচো উঠবার, অউ কাচর ভিতরে দিয়া তুমি সুলফিটারে বা বর্ষাটারে তুমি মারতায়, মাথাতো লাগতো না, কাচো লাগতো না, সুলফি হবায় হামাইতো, হবায়দি বার অইতো। যুদি এই ট্রেনিংও তুমি পাস করো, তে বিশ্বাস করি তুমি নবীর চাচা হামজারে হত্যা করতে পারো। ইয়া, এত নিপুণভাবে যে ট্রেনিংটা দেওয়াইছিল, হাছাউ ওহুদর যুদ্ধত, আপনারা জানইন, ওহুদর যুদ্ধত মুসলমান অকলর বড় বিপর্যয় আইছিল। কারণ কিতা, অনেক পিছনে যাইতে অয়, সংক্ষেপে অইলো, রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর হুকুম অমান্য করিলাইছলা কিছু সাহাবী অকলে। ইচ্ছায় নায়, অনিচ্ছাকৃত সত্ত্বে ঘটি গেছিল। যে সময় কাফির মুশরিক অকলে ময়দান ফালাইয়া গেছিলগি, নবীজিয়ে গিরিপথো যে সাহাবী অকলরে রাখছলা, এরা ই স্থান ত্যাগ করিয়া আওয়ার কারণে এক বিপর্যয় আইছে। আল্লার হুকুম, ওয়াহশিয়ে কিন্তু তান টার্গেট লইয়া তাইন উহুদর ময়দানো নবীর চাচা হজরত হামজারে তাইন গিয়া বউত কৌশল করিয়া কিন্তু তাইন সুলফি মারছইন। ঠিক নাভির নিচে দিয়া সুলফি হামাইছে হজরতে হামজা রাদিয়াল্লাহু তাআলা আনহু। সাইয়্যিদুশ শুহাদা হজরত হামজা রাদিয়াল্লাহু তাআলা শহীদ অইগেছে। হজরত হামজারে শহীদ করিয়া কিন্তু ওয়াহশি কিন্তু ময়দান তনে গেছইন গি। ইবাদি ময়দানর ভিতরে বিপর্যয় লামিয়া আইছিল। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উহুদর ময়দানো এই কঠিন অবস্থার মাঝে নবীজি উহুদর পাহাড়ো আশ্রয় নিছইন। সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু সহ কয়েকজন সাহাবিয়ে নবীজিরে খুব চেষ্টা করছইন কাফির অকলর হামলা তনে বাঁচানির। আখের গিয়া নবীজির মাথা মুবারকর উপরে যে হেমলেট আছিল, টুপি ভেদ করিয়া আল্লার রসুলর মাথার মাঝে একটা লোহার কোড়া ঢুকছিল, নবীজির দান্দান মুবারক শহীদ অইছিল। ময়দান শেষ অইগেছে, মুসলমান অকলে বিজয় লাভ করছইন, কিন্তু বহুত ক্ষতি অইগেছে। এর ভিতরে দিয়া হিন্দায় কিন্তু আইয়া নবীজির চাচার সিনা মুবারক ফাড়িয়া, কইলজা বার করিয়া, কাঁচা কইলজা চিবাইয়া খাইলিছে। কারণ তাইর একটা প্রতিজ্ঞা আছিল যে আমি হামজার, মোহাম্মদর চাচা, মোহাম্মদর চাচা হামজার কইলজা বার করিয়া আমি কাঁচা চিবাইয়া খাইয়া আমার বাপ ভাইর প্রতিশোধ আমি লইমু। দু জাহানর বাদশা নবী কামলিওয়ালা উহুদর ময়দানর পরিস্থিতি দেখতে গিয়া নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর গেছে খবর আয়, "ইয়া রাসূলুল্লাহ, আপনার চাচা হামজারে শহীদ করা অইগেছে।" নবীজিয়ে ফরমাইন, "আমার চাচার গেছে লইয়া যাও।" আল্লার হাবিব যখন হজরতে হামজা রাদিয়াল্লাহু তাআলা আনহুর কিনারাত যাইন, গিয়া নবীজিয়ে চাইয়া দেখইন হজরতে হামজার বুক ফাড়িয়া কইলজা বার করিয়া খাওয়া অইগেছে। আমার নবীজি বড় কষ্ট পাইন। অউ সময় আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লামে ডাক দিয়া জিকাইন, "রে আমার সাহাবী অকল, আমার চাচারে কে শহীদ করছে? আমার চাচারে কে মারছে?" সাহাবী অকলে কইন, "ইয়া রাসূলুল্লাহ, হিন্দার খরিদা গুলাম ওয়াহশি আপনার চাচারে বর্ষা মারিয়া ই জমিন তনে বিদায় করছে।" নবীজিয়ে প্রকাশ্য ঘোষণা করিয়া দিলাইন, ওয়াহশির বিরুদ্ধে নবীজিয়ে ঘোষণা করেন, "ওয়াহশিরে যেনো পাইবায়, কুনু কথা নাই, ওয়াহশিরে কতল করিলাইবায়।" আল্লার হাবিবর চাচা হজরতে হামজা রাদিয়াল্লাহু তাআলা আনহুর মহব্বতে নবীজিয়ে যখন এমন ঘোষণা করিলাইন, নবীজির সাহাবী অকলে ই ঘোষণা হুনার সাথে সাথে আল্লার হাবিবর কথারে পালন করার লাগি দেওয়ানা। ইবায়দি ওয়াহশির কান পর্যন্ত গিয়া পৌঁছি যায় যে রহমতুল্লিল আলামিনে ঘোষণা করিলাইছইন, যেনো পাওয়া অইবো তানরে হত্যা করা অইযাইবো। ওয়াহশি যখন এই খবরটা হিন্দারে পৌঁছাইয়া দিয়া তাইন মুক্ত জীবন পাইলাইন, তাইন হিন্দার গুলামি তনে আজাদ অইয়া যখন তাইন খবরটা লইয়া তখন হরিয়া যাইনগি। কিতাবো লেখইন যে ঘুমখানি হারাম অইযায়, মনর মাঝে একটা চিন্তা আইয়ে যে হায় রে হায়, আমার আইজ অউক কাইল অউক মুহাম্মদর সঙ্গী অকলে যেনো পাইবা আমারে শেষ করিলাইবা। শেষমেশ হজরতে ওয়াহশি রাদিয়াল্লাহু তাআলা আনহু মনে মনে সিদ্ধান্ত নেইনগি, না, আমি আর ইলা লুকাইয়া থাকতাম না। বালা বালা কুনু সাহাবী অকলরে ধরিয়া নবীর গেছে প্রস্তাব পাঠাইমু যে, "ইয়া রাসূলুল্লাহ, আপনার জানর দুশমন, আপনার চাচার হত্যাকারী, হজরতে হামজার হত্যাকারী ওয়াহশিয়ে যুদি আইয়া কুনু সময় মাফ চাইলাইন, আপনে নবীয়ে তানরে মাফ করি দিবানি?" কিন্তু এই কথাখান যে সাহাবীর গেছে গিয়া কইন, "ভাইরে, আমার পক্ষে সুপারিশ করো", অউ সাহাবীয়ে কইন, "না ভাই, আমি পারতাম না, কারণ নবীজিয়ে খুব রাগ করছইন।" শেষমেশ হজরতে সাইয়েদুনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে কইয়াও যখন ব্যর্থ অইযাইন, নিজে নিজে সিদ্ধান্ত নেইনগি, আল্লায় যেখান কপালো রাখছে, যুদি মউত অইযায় তে অইযাইবো। নিজর চেহারারে পরিবর্তন করার উদ্দেশ্যে আল্লার বন্দায় নিজর মুখরে ঢাকিয়া, মুখর উপরে এখান নেকাব লাগাইয়া বা মুখরে আন্দাইর করিয়া আল্লার হাবিবর দরবারো আইয়া, আল্লার হাবিবর খিদমতো আইয়া আরজ করিয়া কইন, "ইয়া রাসূলুল্লাহ, আপনার চিরশত্রু হজরতে হামজার হত্যাকারী ওয়াহশি যুদি আল্লার হাবিবর আতো আইয়া মাফ চাইয়া ইসলাম কবুল করিলাইন, নবী গো, জানতাম চাইয়ার ওয়াহশির মতো অপরাধীরে কি মাফ করিয়া দেওয়া যাইবো নি?" রহমাতুল্লিল আলামিনে ডাক দিয়া কইন, "ওয়াহশি, আর তুমারে তুমি লুকাইয়া রাখিও না, আমি বুঝিয়ার তুমি আইছো, যেহেতু কলমার ভিতরে তুমি আশ্রয় লইলিতায়, নিয়ত করিলাইছো, এই খাতিরে, আল্লার খাতিরে, দিনর খাতিরে আমি তুমারে মাফ করিয়া দিলাইলাম।" অউ নবীজির আতো কলমা পড়িয়া তাইন মুসলমান অইছে। রহমতে আলম সাল্লাল্লাহু আলাইহি সাল্লামর দরবারে রিসালতো বইন। কিন্তু আমার দয়াল নবীজি যে সময় সাহাবী অকলর বায়দি চাইন, আর হজরতে ওয়াহশির চেহারার বায়দি যেমনে আমার নবীজির চউখ মুবারক যায়, আল্লার হাবিবর মনো অইযায় চাচার কথা। একদিন আমার নবীজিয়ে ডাক দিয়া কইন, "ওয়াহশি, তুমি কলমা পড়িলাইছো, তুমার উপরে কুনু দুখ নাই, তবে তুমারে দেখলেই আমার চাচার কথা মনো পড়ি যায়। ওয়াহশিরে, আমি তুমারে কইয়ার, কুনুদিন তুমি আমার চকুর সামনে পড়িও না, আমার চক্ষু তনে একটু আড়ালে থাকিও।" হজরতে ওয়াহশির ভিতরে বড় আগুন দাউ দাউ করি জ্বলি যায়। এই দিন তনে নিজর চেহারারে আল্লার হাবিবর চকুর সামনে রাখইন না। মনে মনে চিন্তা করইন, "আল্লাহ, নবীজির দিলর ভিতরে আমি যে কষ্ট দিছি, এই কষ্টরে আমি কিলা মোচন করতাম?" আল্লার হাবিব দুনিয়াত তনে বিদায় নেওয়ার বাদে সাইয়্যিদুনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর জামানাত, হজরতে আবু বকর সিদ্দিকর খেলাফতকালে ইসলামর সবচেয়ে বড় দুশমন ভণ্ড নবী মুসাইলামাতুল কাজ্জাব, ভণ্ড নবীর আবির্ভাব ঘটি যায়, নবী দাবি করিয়া বই যায়। অউ সময় হজরতে ওয়াহশি রাদিয়াল্লাহু তাআলা আনহু মনে মনে কইন, "আল্লাহ, আমারে দয়া করি একটা সুযোগ দেও, যে কষ্ট আমি তুমার হাবিবর মনর ভিতরে লাগাইছি, আমি যেন অন্ততপক্ষে এই ভণ্ড নবীগুরে মারিয়া নবীজির মনখানরে আমি আমার উপরে খুশ করতাম পারি।" আল্লার হুকুম, এক পর্যায়ে হজরতে সাইয়েদনা আবু বকর রাদিয়াল্লাহু তাআলা আনহুর অর্ডারে বা তার নেতৃত্বে মুসাইলামাতুল কাজ্জাবর বিরুদ্ধে, মুসাইলামাতুল কাজ্জাবর বিরুদ্ধে সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হুকুম করিলাইন যে অউ ভণ্ড নবীর বিরুদ্ধে যুদ্ধ অইবো। ই যুদ্ধর নাম কিতা? জঙ্গে ইয়ামামা, ইয়ামামার যুদ্ধ। কুন যুদ্ধ? মৌলানা উপরে দিও। এই জঙ্গে ইয়ামামা, ইয়ামামার যুদ্ধ অইলো। আর অউ সময় হজরতে ওয়াহশি রাদিয়াল্লাহু তাআলা আনহু হউ সুলফি, হউ বর্ষা একটা যেগুদি নবীজির চাচারে তাইন শহীদ করছলা। এমন ভাবে দাঁড়ানি শুরু করইন, এমন ভাবে তাইন দাঁড়ানি শুরু করইন, আর চকুর পানি মুছইন আর কইন, "আল্লাহ, তুমার হাবিবর মনো আমি বড় কষ্ট দিছি। আল্লাহ, তুমি আমারে তৌফিক দিও, এই ভণ্ড নবীরে যেন আমি হত্যা করিয়া নবীজির মনখানরে আমি খুশ করতাম পারি।" আল্লার খাস মেহেরবানি। হাছাউ সেই যুদ্ধর ময়দানো গিয়া হারলে যখন ভণ্ড নবীর বিরুদ্ধে যুদ্ধ আরম্ভ অইছে, আলহামদুলিল্লাহ, হজরত ওয়াহশি রাদিয়াল্লাহু তাআলা আনহু, তাইন তো আগ তনে সুলফি মারাত খুব পারদর্শী। সারাটা ময়দানো তান একই টার্গেট থাকে যে কুন সময় ভণ্ড নবীরে আমি সুলফিটা মারতাম। সুযোগ পাইছইন, এমন ভাবে আঘাত করছইন, এক আঘাতে জমিনো পড়ি গেছইন। যদিও বর্ণনা আছে আরেক সাহাবী আইয়া সাহায্য করছইন, কিন্তু পয়লা করি সুলফিটা মারছইন হজরতে ওয়াহশি রাদিয়াল্লাহু। اٹھا کر زلف اقدس کو ذرا چہرہ مبارک سے، مجھے دیوانہ اور وحشی بنا ہوا یا رسول اللہ۔ যখন সুলফি দিয়া ই নাফরমানরে তাইন ছেদ করিলাইল, জমিনর মাঝে ফালাইয়া হত্যা করিলাইল, অউ সময় চিৎকার করিয়া কইন, "আল্লাহ, তুমার হাবিবর চেহারা মুবারক খানি হতভাগার উপরে তুমি আল্লায় খুশ করিয়া দিলাও।" সুবহান। তাইলে হাছা করি কউক্কা চাইন, আইজকের যেগুইন্তে কাদিয়ানি সম্প্রদায়, যেগুইন্তে ভন্ড নবী মির্জা গুলাম আহমদ কাদিয়ানির অনুসরণ করইন, ইগুইন বেহেস্তো যাইতা তো? মাত্তা নায়। হো, হগু তনে শুরু করিয়া অগু পর্যন্ত, মাঝখানো আরো 28 গু, টোটাল 30 গু না 32 গু ভন্ড নবীর আবির্ভাব অইছে। সবটির নখ যতগুয়ে ধরছইন, ইগুইন বেহেস্তো যাইতা না দুজখো যাইতা? কেনে? বলে, আল্লার কালাম কুরআন শরীফরে ইগুইন্তে অস্বীকার করছইন নি না মানছইন? মাত্তা নায়। এখন আপনে কউক্কা, মুসলমান দাবি করিলেউ জান্নাতো যাওয়া যাইবো তো? আমার মাত বুঝছইন না? একজন মানুষরে আল্লায় জান্নাতো দিবার যত নিয়ামত দিছে, এর মাঝে বাছি বাছি সব নিয়ামত আল্লায় আমরারে দিছে। এর মাঝে আমি মুসলমান অইছি, আমি মানুষ অইছি। আর সবতার পরে খালি মুসলমান অইয়া শেষ নায়, মুসলমানর মাঝে তো আমি কাদিয়ানিত থাকতাম পারতাম, আমি শিয়াত থাকতাম পারতাম, আমি রাফিজিত থাকতাম পারতাম, আমি খারিজিত থাকতাম পারতাম, আমি মুতাজিলাত থাকতাম পারতাম, বিভিন্ন বাতিল ফেরকাত আমি থাকতাম পারতাম। আল্লায় আমারে আহলে সুন্নত ওয়াল জামাতর অন্তর্ভুক্ত করিয়া জান্নাতো যাওয়ার সঠিক রাস্তা আল্লায় আমারে ধরাইয়া দিছে। বড় করি কউক্কা আলহামদুলিল্লাহ। এর বাদে আল্লার পবিত্র কালাম কুরআন মজিদ আমি পাইছি নিয়ামত হিসাবে, রহমত হিসাবে, শিফা হিসাবে। জুরে কইন সুবহানাল্লাহ। এর বাদে সর্বোপরি সবচেয়ে বড় যে নিয়ামত আল্লায় আমারে দিছইন, আন নি'মাতুল কুবরা আলাল আলম, গোটা সৃষ্টি জগতর সবচেয়ে বড় নিয়ামত নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। ই নিয়ামত পাওয়ার বাদেও যুদি আমি জান্নাতি অইতে না পারি, হাছা করি কউক্কা, আমি খুব বড় ভাগ্যবান নি না আমি হতভাগা? শুনা ভাই, এ নজরে কউক্কা, আমি ভাগ্যবান না হতভাগা? আমার লাখান দুর্ভাগা, হতভাগা ই জমিনো আর আছইন নি? লেতে কিতা করতাম? করতাম কিতা? বলে, আল্লায় আমারে সব দিক আগুয়াইয়া দিলাইছে। অউ যে মুরব্বি অকল আছইন, এরা জিকাও, যেরা আখালুকিত নৌকা দৌড়াইছইন, নৌকা চালাইছইন, ফালর জমানা আছিল, বাতাসর অপেক্ষা করতা, বাটিয়ল বাতাস যখন ফালাইবো, বেশুগঞ্জ যাইতা, তখন খালি ফালখান ধরিয়া কইতা, "রে বো, খাড়ালখান ঠিক রাখিস, আল্লায় দিলে সময় বেশি লাগতো নায়।" কিতা বা মুরব্বি বাবাজি, অলা নায় নি? আল্লায় আমরারে মানব কুলো জন্ম দিছে, আল্লায় আমারে নবীর উম্মত বানাইছে, আল্লায় আমারে রহমতুল্লিল আলামিনর উম্মতর মাঝে আহলে সুন্নত ওয়াল জামাতর অন্তর্ভুক্ত করছে। আল্লায় আমারে কুরআন কিতাব দিছে, আল্লায় নবী কামলিওয়ালার মতো শ্রেষ্ঠ নবী দিছে। এখন অততা পাওয়ার বাদে আমরার কাম অইলো কুনু রকম খালি খাড়ালখান ধরিয়া দুনিয়াইতনে চলতাম, আর আল্লার জান্নাতো আমরা যাইতাম। সুবহানাল্লাহ। কুনু রকম খালি খাড়ালখান ধরিয়া চলতাম, আল্লার জান্নাতো যাইতাম। ফকির অইলেও আমার লাগি জান্নাতো যাওয়া সুজা, বাদশা অইলেও আমার লাগি জান্নাতো যাওয়া সুজা, যুদি আমার ঠিক খাড়ালখান যুদি ঠিক মতো ধরিয়া রাখতাম পারি। কারণ আমি আর হজরতে বেলালর মতো নায়, আমি আর হজরতে আব্দুল্লার মতো নায়। কারণ এরা দিনো হামাইতে গিয়া যত তুফান খেলছইন, ইতা তুফানে আমারে পাইছে? মাত্তা নায়, কুনু তুফানে পাইছে নি? তে আমার লাগি বউত কাম আগুয়াইছে না আগুয়াইছে না? আগুয়াইছে। সুতরাং ই কথাখান মনো আনিয়া আমরার লাগি একটা জিনিস খেয়াল করার দরকার। আমার কান্দাত এক বেইমানে যেখান করে, আমার কান্দাত এক কাফিরে যেখান করে, আমার কান্দাত এক নাফরমানে যেখান করে, আমি মুসলমানর লাগি ইখান করা উচিত অইবো নি? শুনা ভাই, নজরে কউক্কা, উচিত অইবো নি? একবার বিবেকরে জিকাইন যান, ও বিবেক, এটা গাছে দুনিয়াত আল্লার নাম লয়, এটা মাছে আল্লার নাম লয়, এটা পাখি আল্লার নাম লয়, একটা কীট-পতঙ্গ আল্লার নাম লয়, যেলা আল্লায় কইয়া আইছইন, অলা তার জীবন চালার। এমনকি মারাজাল বাহরাইনি ইয়ালতাকিয়ানি বাইনাহুমা বারজাখুল লা ইয়াবগিয়ান। আল্লায় মোরে ইয়াদ করাইয়া দিলা, দেখো রে জগতর মানুষ, দুইটা সমুদ্ররে আমি আল্লায়, দুইটা সমুদ্ররে আমি আল্লায়, দুইটা নদীরে আমি আল্লায়, দুইটা সমুদ্ররে আমি আল্লায় একলগে চালাই। এক সমুদ্রত মিষ্টি পানি, একটাত লবণাক্ত পানি, একটাত ময়লা পানি, একটাত পরিষ্কার পানি। এগুত খাইবার জুকা পানি, এগু মুখো লওয়ার মতো নায় পানি। কিন্তু মাঝখানো কুনু দেওয়াল নাই, মাঝখানো কুনু পলিথিনর বেড়া নাই, মাঝখানো কুনু গ্লাস পেপার নাই, কিচ্ছু নাই। আমি আল্লায় লক্ষ লক্ষ বছর আগে যেদিন আমি আল্লায় এই নদী বা এই সমুদ্ররে প্রবাহিত করছি, অউ দিন তনে কইছি, যার যির কক্ষপথে, যার যির পথে যার যি চলো, মিষ্টি পানির ভিতরে তুমি লবণাক্ত পানি হামাইয়া তার মিষ্টি পানির স্বাদ নষ্ট করিও না, তুমারে আমি আল্লায় ই সুযোগ হুকুম দিছি না। ময়লা পানি তুমি পরিষ্কার পানির ভিতরে হামাইয়া পরিষ্কার পানির মান নষ্ট করতায়, তুমারে ই হুকুম আমি আল্লায় দিছি না। আল্লায় ইয়াদ করাইয়া দেইন, এ জগতর মানুষ, লাখ লাখ বছর ধরি আমি একলগে দুইটা সমুদ্র চালাইছি। দেখো, আইজ লক্ষ লক্ষ বছর ধরি আমি আল্লার হুকুমরে কিভাবে সমুদ্রে মানতে আছে। আপনে বিশ্বাস করইন, মানইন না, মানে না? আপনে আমার লগে চলউক্কা, কাইলকে আপনারে আমি চউখ দি দেখাইয়া দিমু। বেশি দূরই যাওয়া লাগতো না, আপনে অউ সামান্য চাঁদপুর যাউক্কা, যেখানোর ইলিশ আপনে 12 মাস খাইরা। চাঁদপুর তিনটা নদীর মোহনা এখান অইছে, একটা অইলো পদ্মা, একটা অইলো মেঘনা, একটা অইলো ডাকাতিয়া, তিনটা নদী। অনো গেলে, মোহনাত গেলে আপনে ইলিশ দেখবা, বাংলাদেশর সবচেয়ে প্রিয় ইলিশ পদ্মার ইলিশ। এই পদ্মার ইলিশ যেন ধরা অয়, একটু জাগা ট্রলারে আপনে উজান গেলে দেখবা যে পদ্মা আর মেঘনা একই রাস্তা দিয়া বউত দূর তনে আইছে। আমি ছুটো দেখাইরাম যেগুন আমার আয়ত্তর ভিতরে আছে। আর নাইলে আইজকে বিজ্ঞানী অকলে আটলান্টিক মহাসাগরও বার করিলিছে এই আয়াতে করিমার বাস্তব রূপ। জুরে কইন সুবহানাল্লাহ। অনো গেলে আপনে দেখবা যে বউত দূর তনে দুইটা নদী একলগে আইছে, কিন্তু মিষ্টি পানি আর ময়লা পানি, লবণাক্ত পানি আর মিঠা পানি এক অয় না। যেলা আল্লায় অর্ডার দিছইন, মাঝখানো কিন্তু কুনু পলিথিনও নাই, কুনু কাগজও নাই, কুনু ওয়ালও নাই। যেলা আল্লায় কইছইন, তারার রাস্তায় তারা, মাত্তা নাই, চলের নি না চলের না? অউ আল্লায় বাদেউ কইন, "ফাবিআইয়ি আলাই রাব্বিকুমা তুকাযযিবান।" ও আমার গুলাম অকল, আমার দেওয়া কুন কুন নিয়ামতরে তুমরা অস্বীকার করবায়? হাছা করি কও চাইন বাবাই, আল্লায় আমারে মানব কুলো জন্ম দিছে, ইটা আল্লার পক্ষ তনে দয়া নি না দয়া নায়? আল্লায় আমারে ইসলাম ধর্ম দিছে, ইটা আল্লার পক্ষ তনে দয়া নি না দয়া নায়? আল্লায় আমারে কুরআন শরীফ দিছে, ইটা আল্লার পক্ষ তনে দয়া নি না দয়া নায়? আল্লায় আমারে আহলে সুন্নত ওয়াল জামাতর অন্তর্ভুক্ত করছে, ইটা আল্লার পক্ষ তনে দয়া নি না দয়া নায়? আল্লায় আমারে নবী কামলিওয়ালা রহমতুল্লিল আলামিনর উম্মত বানাইছে, ইটা আল্লার পক্ষ তনে খাস দয়া নি না দয়া নায়? এত দয়ার বাদে আমি বেহেস্তি অইতাম না দুজখি অইতাম? শুনা ভাই, এনে জুরে কও, বেহেস্তি অইতাম না দুজখি অইতাম? আমি যুদি বেহেস্তি অইতে না পারি, তে আমার মতো হতভাগা, দুর্ভাগা, কপাল পুড়া আর নাই। পারলে মনে কইলে কিছু কথারে কামো লাগাই যান, কারণ এছাড়া আর কিচ্ছু কওয়ার নাই। বউত ওয়াজ করছি বিশ্বকাপ লইয়া, কিন্তু এর বাদেও দেখি দেখার তার বাপর ঘরর উল্টিয়া দেখছে। বেজার অইন না জানো, মরছে উল্টিয়া, খালি মরছে না, মিছিলও দিছে। খালি মিছিল না, গেঞ্জিও ফিনছে, খালি গেঞ্জি না, চুলর ডিজাইনও ঠিক রইছে। মাত বুঝালি? কিন্তু হাছা করি কউক্কা, একদিন সবতার হিসাব দেওয়া লাগবো তো। মাত্তা নাই। সারা জীবন স্টোরি, জীবন কাহিনীর হিসাব লইয়া একদিন আল্লার দরবারো হাজিরি দেওয়া লাগবো তো, না লাগতো নায়? এর দায় একটু হিসাব করি চলইন জানো। আমি কথা শেষ করলাম।